พี่น้อง มื้อนี้ผู้ข้าสิเว้าเรื่องบอสโจ โยมนินทร์ หัวหน้าสาวน้อยพัดเพชรบ้านแพง ปลดลูกน้องกะทันหันกลางฤดูกาล มันเกิดอิหยังขึ้นพี่น้องเอ๋ย เนื่องจากว่าลาวไปเห็นคลิป ไปเห็นโพสต์ที่บ่สมหวนสมควร ท่าเต้นยั่วยวน อะไรทำไมบ่เข้าท่า ลาวเลยพูด ลาวเลยแคปชั่นโพสต์นั่นแหละก็เขียนว่า ไม่สมควร ภาพไม่สวย เราเป็นหมอลำบนเวทีใหญ่ ไม่สวยงาม พ่อก็ต้องบอก ก็ต้องตักเตือน ก็ต้องเชื่อฟังสิ ว่าซั่นว่า ลาวไปบอกลูกน้องลาว ทีมงานลาวผู้หนึ่งว่าอย่าเต้นแบบนี้ มันบ่สมหวนสมควร เฮาเป็นหมอลำใหญ่เนาะ ลางคนก็เฮ็ดแบบอันหยังก็โคโยตี้ วาไรตี้นะ เต้นยั่วยวน โอ้ย นั่นละพี่น้อง ดังที่เฮาเคยเห็นนั่นละ แต่ว่าบอสโจลาวบ่เห็นด้วย เฮาเป็นหมอลำใหญ่ เฮาเป็นเวทีใหญ่ บอสโจลาวก็มาโพสต์อีกว่า ผมเป็นหัวหน้าที่แย่มาก ผมเป็นหัวหน้าที่บอกลูกทีมบ่ได้ ผมต้องพิจารณาตัวเองแล้วแหละ ว่าซั่นว่านะ คนได้มาทำงาน ทุกคนที่มาทำงาน มีเวทีให้ยืน มีงานให้ทำ มีคนรู้จัก มีเอฟซี มีแสง มีชื่อ มีเสียง มีช่องทางทำมาหากิน มีชีวิตที่ดีขึ้น มีเอฟซีเยอะแยะ ทำบางอย่างนอกกรอบ ไม่สวยไม่งามไม่ถูกต้อง บางคนนอกกรอบ ไม่สวยไม่งามไม่ถูกต้อง พ่อโจบอกหัวหน้าตักเตือนด้วยความหวังดี พ่อโจกลายเป็นคนผิด เอฟซีศิลปินก็มารุมด่าต่อว่าพ่อโจ สรุปวงนี้ผู้ใดเป็นหัวหน้า หรือว่าวงนี้หัวหน้าบอกผู้ใดบ่ได้เลย หรือว่าผู้ใดอยากเฮ็ดหยังก็เฮ็ดตามใจชอบ ตามใจที่เจ้าของมักซั่นติ หัวหน้าบอกบ่ได้ติ ว่าซั่นว่านะ บัดนี้ลูกน้องที่ไปเต้นน่ะ พี่น้อง เต้นลักษณะที่ว่าหัวหน้าลาวบอกเตือนนั่นละพี่น้อง ชื่อว่าเบียร์ วิภานันท์ ลาวก็เลยว่าโพสต์ว่า กูก็บ่อยากเฮ็ดคือกันละ ว่าซั่นว่า อุ้ย บ่รู้ว่าโพสต์ถึงผู้ใด แต่ว่ามันเป็นจังหวะขโมะกันพอดีพี่น้องเอ๋ย บอสโจโพสต์มา โพสต์มา แล้วก็มาโพสต์ว่า กูบ่อยากเฮ็ดคือกันละ ก็ลาวอาจสิเว้าไปหาผู้อื่นก็ได้ แต่ว่ามันให้ไปขโมะตอนบอสโจโพสต์นะ บอสโจลาวก็เลยว่าองค์กรสิรอดได้จั่งใด กับคนบ่มีระเบียบมีวินัย ใช้แต่อารมณ์เหนือเหตุผล อันเฮ็ดหยังโพสต์อิหยังไป สิเขียน สิขีด สิเขียนไปอิหยังก็ตามใจเจ้าของ สักแต่ว่าสะใจ เขียนแล้วไปสะใจ ซุมื้อนี้มันมีหม่องให้เลือกหลาย เฮาอาจบ่มักคณะนี้ไปคณะหนึ่ง ก็แม่นอยู่ แต่ว่าโอกาสนี่มันยากเด้ ที่เฮาสิได้มาน่ะ ความเก่งมันสามารถเรียนกันได้ แต่ว่าความรู้สึกจิตใจนี่ มันยากที่สิสอนได้ ลาวว่านั่นน่ะ พี่น้องเอ๋ย บัดนี้ลาวก็โพสต์อีกว่า พักงานก่อนนะลูก ตามนั้นเลย บอกไปหาศิลปินผู้นั้น ศิลปินผู้นั้นก็คือสิรับทราบ ก็เลยมาแชร์โพสต์นี่ แล้วก็เขียนว่า จ้า ว่าซั่นว่า น้องเบียร์ วิภานันท์ จ้า สรุปแล้วได้พักงาน น้องเบียร์ วิภานันท์ก็เลยมาเขียนว่า หนูเข้าไปคุยกับบอสโจแล้ว บอสบอกสอนเข้าใจ ส่วนไผสิมองว่าจั่งใดบ่ฮู้ หนูกับบอสคุยกันแล้วก็จบ แค่แก้ไขส่วนที่มันผิด ปรับปรุงในส่วนที่มันบ่ถูกต้อง นิ่งๆ บ่แม่นว่าบ่รับฟัง รับฟังได้พร้อมปรับปรุง ทำงานมาตลอด 4 ปี เป็นเครื่องพิสูจน์ ขอบคุณโอกาสบ้านหลังนี้ ปีนี้เต็มที่เหมือนเดิม ขอบคุณทุกกำลังใจพี่ๆ ทุกคนนะคะ หนูอาจไม่เต็มที่หรือเหมาะสมกับงานสายนี้ บ่น่าติดนิสัยเต้นมาหลาย เต้นมาหลายเลยเบียร์เอ้ย ว่าซั่นว่า ขอบคุณทุกกำลังใจและความห่วงใยเต็มที่คือเก่าค่ะ ว่าซั่นว่า น้อมรับคำติคำชม ขอบคุณค่ะ จะปรับปรุงแก้ไข จบ ว่าซั่นว่า แล้วก็มาโพสต์ว่า หนูพักงานนะคะ ขอบคุณทุกกำลังใจนะคะ โอกาสดีค่อยว่ากันใหม่ ตกลงได้พักงานพี่น้องเอ๋ย หัวหน้าโจก็มาเขียนอีกว่า หัวหน้าบอกโดยความหวังดี แต่แถ เถียง และโพสต์ตอบโต้ด้วยปฏิกิริยาแบบล้อเล่น ไม่รู้กาลเทศะ ถ้าคุณเป็นหัวหน้า คุณจะคิดยังไงกับลูกน้องแบบนี้ ว่าซั่นว่า มันกะเนาะ จักสิว่าจั่งใดเนาะพี่น้องเนาะ น้องลาวก็โพสต์ไปโพสต์ หัวหน้าก็อาจสิบ่พออกพอใจปานใดพี่น้อง ถ้าเฮาเงียบๆ นิ่งๆ ไว้ซั่นนี่ก็อาจสิดีอยู่สินะ เฮาก็ก่อนจะพูดอะไรจะอะไรก็กลั่นกรองสักน้อยหนึ่งเนาะ ลางเทื่อมันก็นั่นละพี่น้องเอ๋ย มันก็มีผลต่อชีวิตเฮานั่นละ เว้าคำเว้าออกไป แนวที่เขียนเขียนออกไปแล้ว มันเอาคืนบ่ได้นะพี่น้อง บัดนี้นี่ บางคนก็มาวิพากษ์วิจารณ์ว่าการเต้นนั่นอาจสิบ่รุนแรงปานใดเด้ หัวหน้าอาจสิบ่เครียดปานใด หัวหน้าอาจสิมาเครียดตอนที่ลาวโพสต์ไปโพสต์มานี่ล่ะ ปะนะว่านั่นน่ะ ก็เลยให้พักงานไว้ก่อนพี่น้องเอ๋ย นี่ล่ะก็เป็นอุทาหรณ์สอนใจเนาะ คือจั่งบอสโจลาวว่าล่ะ ความเก่งความสามารถมันบอกสอนกันได้ แต่ว่าความคิด แนวความคิดจิตใจเนี่ย บางเทื่อมันก็สอนยาก พะนะว่านั่นน่ะ เสียงอึ่งคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ